వెల్కమ్ టు అమెరికా స్టోరీస్. అమెరికాలోని నివేడా స్టేట్లో లాస్ వేగాస్ సిటీ డౌన్ టౌన్లో మనకి వరల్డ్ ఫేమస్ వాటర్ ఫౌంటైన్ షో జరుగుతుంది. చాలా బ్యూటిఫుల్గా ఉంటుంది. ఇది వన్ ఆఫ్ ద బిగ్గెస్ట్ వాటర్ ఫౌంటైన్ షో అనమాట. ఇది లాస్ వేగాస్ డౌన్ టౌన్లో మనము అలా స్ట్రీట్ వాక్ చేస్తూ కూడా ఈ వాటర్ ఫౌంటైన్ షోని మనం ఎంజాయ్ చేయొచ్చు. ఇది వన్ ఆఫ్ ద బిగ్గెస్ట్ బెలాజియో రిసార్ట్ ముందు ఈ షో జరుగుతుందన్నమాట. ఎవ్రీ హాఫ్ అన్ అవర్కి ఒకసారి మనకి ఆఫ్టర్నూన్ నుండి మిడ్ నైట్ వరకు ఎవ్రీ హాఫ్ అన్ అవర్కి ఒకసారి షో వేస్తూనే ఉంటారు. స్ట్రీట్ వాక్ చేస్తూ ఈ షోని చాలామంది ఎంజాయ్ చేస్తారు. వన్ ఆఫ్ ద టాప్ టూరిస్ట్ అట్రాక్షన్ ఈ వాటర్ ఫౌంటైన్ షో అనేది. సో ఎంత బ్యూటిఫుల్గా ఉంటుంది అనేది మీరు కూడా చూసి ఎంజాయ్ చేయండి. దీని నుండి అటు వెళ్తామా అంటే Average 40. But I don't know you.